މި އަޅުގަނޑުމެން މިދަނީ އެކި ގައުމުތަކާ އެއްކޮށް ޓްރޭޑް އެންޑް އިކޮނޮމިކް ކޯޕަރޭޝަން، ވިޔަފާރިއާ އިޤްތިޞާދީ ދާއިރާގެ ގުޅުން ބަދަހި ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން. އެހެންވީމަ މިގޮތުން އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ މި ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ކުވޭތް ސަރުކާރުން ވެސް މިވަނީ އަޅުގަނޑުމެންނާ އެއްކޮށް، ދިވެހި ސަރުކާރާ އެއްކޮށް މި އެއްބަސްވުމަށް އައުމަށް އެއްބަސްވެ އަދި މިއަދު ސޮއި ކުރެވިގެން މިދިޔައީ. ދެން ކުވޭތުގެ މި ޓްރޭޑް އެންޑް ކޮމާސް މިނިސްޓަރ ވަޑައިގެން މި އެއްބަސްވުމުގެ ސޮއި ކުރެއްވިކަން އެއީ މިހާ ކުޑަ ދުވަސްކޮޅެއް ތެރޭ ކުރެއްވިކަން އެއީ މި އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ކުރިއެރުމެއް. ހަމަ މިއާ އެއްކޮށް ދިވެހިރާއްޖޭގަ ކުވޭތުގެ ވިޔަފާރިތައް ހާއްސަކޮށް ފަތުރުވެރިކަމުގެ ދާއިރާގަވެސް އިތުރުވެގެން ދާނެ ކަމެއް.